시간의 여백 같습니다. 시선을 멈추게 하고 지금이 아닌 과거의 언젠가를 떠올리게 합니다. 아이들이 한데 어울려 있는 모습에서 어린 시절이 떠오릅니다. 저에게도 국민학교를 다니던 시절이 있었습니다. 지금으로 치면 초등학교이지만 국민학교 3학년 때부터 보이스카웃을 시작해 6학년까지 걸스카웃과 함께 단체 활동을 했었습니다. 매년 여름방학이 되면 지금은 신도시로 바뀐 교회로 나가 야영활동을 하였습니다. 60명 정도 되는 인원이 조별로 텐트를 치고 3박 4일의 일정을 함께 했습니다. 또 특별한 주말에는 학교 운동장을 터삼아 뒤뜰 야영이라는 제목의 캠핑을 하기도 했습니다. 야영의 마지막은 늘 캠프파이어가 주된 이벤트였고 큰 나무나 옥상에서부터 불이 붙여진 헝겊의 불덩이가 쌓아놓은 장작더미에 옮겨 붙으면 환호와 함께 동요를 부르며 축제를 즐기곤 했습니다. 그때 불렀던 기억 속의 음악이 생각나서 추억의 동요 하나를 꺼집어내볼까 합니다. 그런데 이 리듬이 분명 국내 동요가 아니라는 감이 있었는데요. 그 리듬과 가사가 어디에서 왔을까 궁금해서 찾아봤습니다. 먼저 원곡은 허쉬 리틀 베이비라는 자장가인데요. 여러 자료를 살펴봐도 정확한 출처는 알 수가 없고 1900년대 초반 미국 남부에서 시작된 것으로 보입니다. 정서는 조금 다르지만 우리의 동요 섬지바이와 비슷한 느낌입니다. Hush Little Baby는 첼리스트 유유마와 아카펠라 장인 바비 맥퍼린이 크로스오버 형태의 협연을 한 영상도 있습니다. 태양을 사모하는 아이드라의 가사는 윤동주 시인의 두 편의 시에서 착안하여 혼합한 흔적이 보입니다. 먼저 1941년작 눈 감고 간다와 1936년작 뭘 먹고 사나입니다. 그래서 완성된 가사가 태양을 사모하는 아이들아 너를 노래하는 아이들아 이제는 날이 저물었으니 우리 모두 손을 잡고 노래하자
조그만 소원이 무궁무하니 장난감 자동차가 갖고 싶다나 바닷가 사람들은 물고기 먹고 산골에 사는 사람 감자고 먹고 들의 풀잎은 잇을 먹는데 별나라 사람들은 무얼 먹나요. 태양을 사모하는 아이들아 겨울을 노래하는 아이들아 이제는 날이 저물었으니 우리 모두 손을 잡고 노래하자. 이 노래에 대한 향수를 잠시 불러와 느껴봤습니다. 어떠셨나요? 추억의 동요 하나쯤 있으신가요?